네이티브처럼 1호 공부. 안녕하세요. 보리 엄마입니다. 오늘은 어린이 에피소드 9.4 날씨 눈보라 편입니다. 오늘의 문장 읽겠습니다. すごい雪だな。窓まで積もってる。夜からずっと降ってたみたい。雪かきしなきゃ出られないな。私も手伝う？一人でいいよ。屋根から雪が落ちたら危ないし。天気予報で今夜は吹雪なんだって。こりゃ大変だ。雪だるま作らないの？今日はお家で遊びましょうね。退屈でも我慢するんだぞ。危ないからな。첫 문장입니다. すごい雪だな.窓まで積もってる. 눈이 엄청나네. 창문까지 쌓였어. すごい라고 하면 이 형용사로 대단하다, 엄청나다 라는 뜻이죠. 유키, 내리는 눈, 다나, 뭐뭐구나 라는 뜻이죠. 마도, 창문, 마데, 어디까지 조사고, 스모테르, 뭔가가 쌓이다 라는 동사가 스모르예요. 스모르가 쌓이고 있다 라고 표현을 하기 위해서는 일단 태형, 스모테 여기에다가 뭐뭐 하고 있다니까 이르가 붙어야 되겠죠. 그런데 태이르에서 회화에서는 구어체에서 이가 자주 탈락을 한다고 언젠가 말씀 자주 드렸죠. 그래서 스모테이르라기보다는 스모테르라고 회화체에서는 말을 많이 하기 때문에 이렇게 된 거예요. 그 다음에 夜からずっと降ってたみたい. 밤부터 계속 왔었나 봐. 요르, 밤이죠. 카라, 어디에서 어디부터 조사고, ずっと 계속. 降ってた 미타이. 자, 降ってた 여기까지 보시면은 비나 눈이 오다를 일본어에서는 내리다, 후르라는 동사를 씁니다. 그래서 내리고 있었다, 과거 진행이죠. 그래서 후르의 태형은 후때. 여기에다가 역시 뭐뭐 하고 있었다니까 이르의 과거형 있다가 붙은 형태인데 회화체에서는 이가 탈락되죠. 그래서 후때다가 된 거예요. 그래서 내리고 있었다, 오고 있었다. 이 보통체에다가 미타이가 붙으면 뭐뭐 한 것 같다 라는 추측을 나타냅니다. 그래서 내리고 있었나 봐. 후테타 미타이가 됩니다. 미타이에 대해서는 4.5 식사하기 아시아 요리편에서 설명드린 바 있으니 참고하십시오. 유키카키 시나기야 데라레나이나. 눈을 안 치우면 못 나가겠는데? 유키카키, 이거는 눈, 유키죠. 여기에 뭔가를 쓸다 이런 말이 카쿠예요. 동사가. 카쿠의 마스형이 카키죠. 그리고 동사의 마스형은 명사처럼 쓰이죠. 그래서 유키카키라고 하면 눈 쓸기, 눈 치우기 이렇게 되겠죠. 명사에 수르가 붙으면은 동사가 되죠. 명사 한다 라는 동사가 되는데 여기 시는 수르의 마스형이죠. 여기에 나케레바의 구어체인 나캬가 붙은 거예요. 그러면 이거는 뭐뭐 하지 않으면 부정의 조건을 만들죠. 뭐뭐 하지 않으면. 그래서 눈 쓸기 하지 않으면 이라는 뜻이니까 우리말로 자연스럽게 풀면 눈을 안 치우면 이렇게 해석하시면 되고요. 데라레나이나 라고 하면 나가다 라는 동사가 데르예요. 데르의 가능형, 즉 나갈 수 있다를 일단 만들어야 되죠. 그러면 그것은 데르가 이 그룹이니까 데라레르, 나갈 수 있다. 의 부정형이니까 데라레르에 르르 떼고 나이를 붙여서 데라레나이. 그러면 나갈 수 없다. 그런 뜻이 되죠. 여기에 나가 붙으면은 이거는 혼자서 말하는, 납득을 하면서 말하는 그런 말투일 수도 있지만
또 상대와 대화하는 맥락이라면은 상대방에게 의견을 이렇게 말하면서 동의를 구하는 듯한 그런 어투가 될 수 있어요. 데라레 나이나 라고 하면 못 나가겠는데, 그치? 뭐 약간 그런 느낌일 수도 있고, 못 나가겠는 걸 이렇게 혼자 하는 얘기일 수도 있어요. 나케레바에 대해서는 2.3 아기 목욕편에서 설명드린 바 있으니까 참고하시고요. 와타시모 테츠다우? 나도 거들까? 와타시, 이거는 여성 1인칭 또는 남성이 경어로 높임말로 할 때 1인칭도 와타시죠. 여기서는 아내가 하는 말이니까 그냥 여성 일반 1인칭이죠. 뭐 나도 할 때도 조사고, 테츠다우라는 동사 자체는 뭔가 다른 사람의 일을 거들다, 일손을 돕다, 뭐 이런 뜻이에요. 우리가 돕다라고 하면 타스케르라는 동사를 아시죠? 근데 타스케르는 뭔가 조력을 하다, 뭐 구조를 하다, 뭐 약간 이런 뜻이고요. 그냥 구체적인 일상의 잡무 같은 거를 일손을 돕다 이런 느낌일 때는 거드다, 테츠다우라는 동사를 많이 씁니다. 그리고 이 동사를 그대로 끝으로 올려서 물어보면은 그냥 그대로 할까라는 의문이 됩니다. 히토리でいいよ. 야네から雪が落ちたら危ないし. 혼자 하면 돼. 지붕에서 눈 떨어지면 위험하고. 히토리 데, 이거는 혼자서라는 뜻이에요. 이요, 이까지 하면 괜찮아, 상관없다, 뭐 좋다, 뭐 이런 여러 가지 맥락에서 쓰이죠. 요는 상대방에게 뭐뭐 하다라고 알려주는 그런 말투죠. 그러면 혼자면 괜찮아, 그러니까 우리말로는 혼자 하면 돼, 뭐 이런 느낌이에요. 야네, 지붕이죠. 가라, 어디어디에서 어디어디부터 조사고, 유키, 눈, 가, 조사. 오치다라, 일단 떨어진다라는 동사가 오치르죠. 오치르의 마스형, 오치에다가 다라가 붙으면 뭐뭐 하면이라는 조건문이 되죠. 오치다라. 그 다음에 아브나이시라고 하면 아브나이, 이거는 위험하다라는 이 형용사죠. 시는 보통 뭐뭐하고 이렇게 연결할 때 시를 붙이지만 여기서는 끝에, 문장 끝에 이렇게 오면서 위험하고 하니 안 해도 돼, 이런 뜻이 되는 거죠. 생략된 형태. 텐키요호데 콘야와 후부키 난다떼. 일기예보에서 오늘 밤 눈보라친대. 텐키요호, 일기예보죠. 네, 이거는 어디에서 라는 조사고, 콩야, 오늘 밤, 와, 은는 조사고, 후부키, 눈보라입니다. 여기에 명사 뒤에 난다떼가 붙으면은 어디에서 뭐뭐라고 하더라 라는 전원을 나타낼 때 명사 또는 나 형용사 뒤에 난다떼가 붙는 거죠. 여기에 대해서는 9.2 날씨 태풍편에서 문법 설명을 드린 바 있습니다. 참고하시고요. 고랴 다이헨다. 이거 큰일이군. 고랴는 고래와 이것의 구어체라고 보시면 됩니다. 고랴. 약간 옛날적인 느낌도 있지만 뭐 요즘 사람들도 좀 구어체에서 이것은 대신에 이거 이럴 때 잘 씁니다. 특히 고랴는 이렇게 고랴 타이헨다, 이런 문장으로 고랴가 잘 붙습니다. 타이헨다 라고 하면은 나 형용사죠. 큰일이다, 그런 뜻이에요. 힘들다, 큰일이다, 버겁다, 뭐 이런 뜻일 때 타이헨다 라고 하죠. 그랬더니 미도리짱 아이는 그런 거 눈 치우거나 이런 것들에 대해서 아직은 잘 생각이 없죠. 눈을 보면 아이들은 눈사람부터 만들고 싶어 하겠죠. 그래서 유키다르마 츠쿠라나이노? 눈사람 안 만들 거야? 라고 물어보는 거죠. 유키다르마, 이게 눈사람이라고 하는 일본어예요. 츠쿠라나이, 이거는 만들다가 츠쿠르죠. 츠쿠르의 부정형이니까 츠쿠라나이가 되고, 너는 상대방에게
좀 다그치듯 물어보는, 추궁하듯 물어보는 약간 그런 물어보는 오트가 됩니다. 종조사인데요. 스쿠라나이노? 라고 하면 안 만들 거야? 안 만드는 거야? 이렇게 상대방한테 물어보는 거예요. 今日はお家で遊びましょうね. 오늘은 집에서 놀아요. 이런 느낌인데요. 今日は 오늘은 오우치. 원래 우치라고 하면 가정, 우리 집이죠. 우치하고 이해하고 굳이 구별하자면 이해라고 하면 좀 가옥이라는 뜻입니다. 약간 물리적인 느낌이고요. 우치라고 하면 그야말로 좀 가정, 우리 집 약간 이런 추상적인 느낌이 좀 들어가요. 오를 붙여서 말을 곱게 한 거죠. 엄마가 아이에게 말을 할 때 곱게 말을 하려고 오를 붙인 거예요. 그래서 오우치데 집에서 아소비마쇼네 놀다가 아소부죠. 여기에 뭐뭐 하자 합시다 라는 존중체로 뭐뭐 합시다 총유를 할 때는 아소비마쇼가 되죠. 그래서 아소비마쇼라고 하면 놉시다, 놀아요 이런 말이고요. 네가 붙으면은 상대방에게 동의를 구하는, 상대방을 납득시키려고 하는 그런 종조사입니다. 여기서는 엄마가 고운 말투로 아이에게 얘기를 해주는 거예요. 오늘은 집에서 놀아요. 미도리짱 알았죠? 이런 느낌이죠. 그래서 존중체를 쓴 겁니다. 退屈でも 가만 쓰른다죠? 危ないからな. 심심해도 참아야 하는 거야. 위험하니까 말이야. 退屈 이렇게 하면 심심함. 退屈다 심심하다. 退屈な 人뭐 이런 식으로. 그래서 나 형용사입니다. 退屈. 그래서 退屈다 심심하다. 지루하다. 데 뭐뭐 해도 뭐뭐 할지라도 이렇게 요접을 만들어주는 거죠. 가만 자체는 참음, 인내 이런 거죠. 여기 명사에 수르가 붙으니까 동사가 돼서 참다, 인내하다가 되죠. 그 동사의 이 보통체에다가 다 하면 뭐뭐 거야. 약간 우리말로도 거야, 는 거야 이런 느낌일 때 일본에도 이 들어갑니다. 그래서 다조 이렇게 하면 조는 보통 남성들의 말투예요. 여성들도 어떤 경우에는 자기보다 어린 아이한테 또 선생님이 또 학생들한테 약간 이렇게 말투를 쓸 수 있어요. 그렇지만 대체로 조를 쓰면 남성적인 어투가 됩니다. 그래서 스른다조 하는 거야. 알았지? 미도리야 이런 느낌이고요. 아브나이 가라나 라고 하면 아브나이 이거는 위험하다죠. 가라 여기서 가라는 뭐뭐 하기 때문에 라는 이유를 나타내는 조사입니다. 아브나이 가라 위험하니까. 나 이것도 아까 나왔지만 상대방을 납득시키려는 그런 종조사입니다. 그래서 위험하니까 알았지? 위험하니까 말이야. 이렇게 강조하는 종조사입니다. 그러면 오늘의 문장 속도를 맞춰서 따라 읽어보시겠습니다. すごい雪だな。窓まで積もってる。夜からずっと降ってたみたい。雪かきしなきゃ出られないな。私も手伝う？一人でいいよ。屋根から雪が落ちたら危ないし。天気予報で今夜は吹雪なんだって。こりゃ大変だ。雪だるま作らないの？今日はお家で遊びましょうね。退屈でも我慢するんだぞ。危ないからな。
잘하셨습니다. 오늘은 여기까지입니다. 감사합니다. I like to be educated, but I'm so frustrated.